สาม หนึ่ง ไป ออยเจริญนะครับ เป็นบั้งไฟที่ค่อนข้างจะอ่อนนะครับ เป็นบั้งไฟที่ค่อนข้างจะอ่อนๆ นิ่มๆ นะครับ ออยเจริญ เริ่มโยก เบิ่งกันไปนะครับ เบิ่งกันไปท่าน บั้งไฟลำผ่านกะหลาย บั้งไฟลำบ่ผ่านกะหลายคือกันนะครับ ทะลุทะลวงตลอดแนวเราแล้ว ตอนนี้ฝากระป๋องกะแยมเปิด ออยเจริญนะครับ บนฐาน โอ้ บ่แม่น ออยเจริญ มืดฟ้านะครับ บั้งต่อไปนี่จะเป็นเบนซ์นำชัยนะครับ ต่อไปจะเป็นเบนซ์นำชัยนะครับ แก๊งไพซิ่งนะครับ เบิ่งที่ เน่งนำชัย องศาความสูงจะพอบ่นะครับ ถือว่าความเบาอยู่ในเกณฑ์ดีเลยนะครับ ทำมา ลมก็เปลี่ยนทิศนะครับ บั้งไฟก็เปลี่ยนทิศ เอียงนิดๆ ที่หมุนรอบข้างซ้าย ถนนจะได้รอบ ค่อยเคลื่อน ค่อยโยก ค่อยวน ค่อยลดระดับ เป็นฝ้าขาว พื้นบาง พื้นใหญ่ๆ ตาเป้าก็ชัดเจนแล้ว ตอนนี้ ออยเจริญ หน่วย คือต่ำแท้ บินบ่ได้ ไปบ่สุด เกิดอุปสรรคในการเดินทาง 100 ผ่านไป เบิ่งกันไปท่าน เศษควันเครื่องบินด้านขวานะครับ เป็นเศษควันเครื่องบินเสลี่ยงด้านขวา เนื่องจากบินไปบ่ได้สุด เพดานการบินนั้นเป็นรอง พี่น้องก็ต้องตาม ประคองความเบาได้นะครับ แต่องศานั้นจะเพียงพอบ่ ก็ต้องลุ้นต้องตาม ออยเจริญนำกันละนะครับ 140 ผ่านไป เบิ่งไปท่าน บั้งไฟราคากะบ่สูงนะครับ หากความเบามีแล้ว องศาพอลุ้นพอเหวี่ยง เบิ่งกันไปนะครับ ฝ้าขาวลายพื้นบาง บางๆ เลยละนะครับ สิมีจุดแทรกขาวๆ นะครับ สิไหวบ่ เลขกำกับนั่นสิไหวบ่นะครับ มันเป็นฝ้าขาวๆ นะครับ ตอนเบิ่งงาน โยกวนเบาๆ บางจังหวะจะมีอาการเอียงแล้วก็เหวี่ยงเจ้าของนะ 180 ผ่านไป เบิ่งเด้อท่านเด้อ ไปหยังเนาะ บ่ด่วนสรุปนะครับ บ่ด่วนสรุป เบิ่งกันไปเรื่อยๆ ตามให้นะ ถือว่าให้เกียรติ ผู้นำ ส.สวรรค์สร้าง ให้เกียรติอาจารย์สร้างนะครับ อาจจะเป็น ส.สวรรค์สร้างหรือเปล่านะครับ บั้งมื้อเช้า บั้งไฟคิวที่ 2 นะครับ คิวที่ 2 นะ มา 30 องศาโดยประมาณจากศูนย์เรดาร์ยืน ตอนนี้ 430 นี่แหละ พื้นฝ้าขาวลายบางพื้นใหญ่ คิวที่ 2 คอยโยกคอยวน เส้นเครื่องบินควันนะครับ พี่น้องเบิ่งด้านขวาที่เป็นเส้นเสลี่ยง 220 ผ่านไป คิวที่ 2 หรือคิวที่ 3 นะครับ บ่ด่วนสรุปเด้อท่านเด้อ เบิ่งกันไปเรื่อยๆ นะครับ เบิ่งกันไปเรื่อยๆ ท่าน ไฟมันไปตามลมนะครับ 40 ผ่านไป ไฟไปนำลม เหลือควันดำๆ ปุ่มๆ ประมาณ 2 วา 60 ไป เบิ่งท่านเบิ่ง บ่ด่วนสรุปนะครับ เนื่องจากราคานั้นบ่สูงท่าน บ่สูง ออยเจริญนะครับคุณ ข้างล่าง 70 ก็ผ่านแล้ว ควันดำๆ ใหญ่ๆ บุ้มๆ นี่แหละนะครับ ฝังโตเข้าไป เบิ่งนำกันไปนะครับเด้อ บั้งไฟลำดาบบ่ด่วนสรุปนะครับ บั้งล่างๆ ออกมานี่นะครับ พี่น้องเบิ่ง กลุ่มควันเทาดำที่จะหย่อนโตลงมานะครับ บ่ทันได้หลุดเด้อ ยังบังล่างๆ ยังอยู่เหนือเส้นสีน้ำเงิน 300 ผ่านไป เบิ่งนะครับ เดี๋ยวเอามาเบิ่ง เบิ่งนะครับ เส้นขาวที่ตัดขวางนั่น บั้งไฟมันสิหมาน โอ้ย ถ้าข่อยพากย์ลำดาบมันยังผ่านตัวบัด โอ้ย จักสิว่าจังได๋ล่ะ กำลังจะ บั้งไฟมันสู้นะครับ แตะหลังคาแล้วนะครับ กำลัง แล้ว ฝาขาวพื้นล่างนะ แตะหลังคาแล้ว จังหวะสุดท้าย ยืด ตึง ออยเจริญ 325 ชัดเจนท่าน ชัดเจนนะครับ